โน้น นมัสการพระอาจารย์ครูคริส หลานชื่อลิลลี่ หลานอายุ 5 ปี หลานขอท่องพระสูตร อานนท์ นั้นต้องเป็นอย่างนั้น คือความชรามีซ่อนอยู่ในความหนุ่ม ความเจ็บไข้มีซ่อนอยู่ในความบ่มีโรค ความตายมีซ่อนอยู่ในชีวิต ฉวีวรรณจึงบ่บริสุทธิ์ผุดผ่องเสียแล้ว และกายก็เหี่ยวย่นหย่อนยาน มีตั๋วของไปข้างหน้า อินทรีย์ทั้งหลายก็เปลี่ยนเป็นอย่างอื่นไปหมด ทั้งตา หู ดัง ลิ้น กาย ดังนี้ โธ่เอ๋ย ความแก่อันน่าชั่วช้าเอ๋ย ความแก่อันน่ารังเกียจเอ๋ย กายที่น่าพอใจ บัดนี้ก็ถืกความแก่ย่ำยีเบิดแล้ว แม่นไผผู้ใดจะมีชีวิตอยู่ตั้งฮอดปี ทุกคนก็มีความตายเป็นที่ไปในเบื้องหน้า ความตายบ่ละเว้นแก่ไผๆ มันย่ำยีเบิดทุกคน สัตว์ทั้งปวง ทั้งที่เป็นคนหนุ่ม คนแก่ ทั้งที่เป็นคนพาลและบัณฑิต ทั้งที่มั่งมีและยากจน ล้วนแต่มีความตายเป็นที่ไปในเบื้องหน้า เปรียบเหมือนภาชนะดินที่ช่างหม้อปั้นแล้ว ทั้งน้อยและใหญ่ ทั้งที่สุกและยังดิบอยู่ ล้วนแต่มีการแตกทำลาย ฉันใดชีวิตของสัตว์ทั้งหลายก็มีความตายเป็นเบื้องหน้า ฉันนั้น สาธุ